1-2-2-2-1 이 거점을 점령했군 저기 A 거점을 차지했다 이 거점을 점령했군 거점 어드벤티즈를 받고 있다 함께 싸우는 활약팀은 오래도록 함께 가지 효과가 높아진다면 도단할 수 있어 이 분은 금방 또 볼까 저는 벽에 거점을 점령했다 파워 플레이군 빼앗았으니 날 지켜보라고 건설이 늘어나는군 1-2-2-2-1 어? 히힛 이 거점을 점령했다 이 거점을 점령했군 거점 어드벤티지를 받고 있다 빨리 줄 서라고 해 2명 처치 3명 쓰러졌다 니 거점을 점령했다 니 거점을 빼앗겼다 메이트 렛 렛 헌터를 안좋아한다고 생각하는 사람들이 있다군 맞아 안좋아해 격하게 사랑하지 니 거점을 점령했다 거점 어드벤티즈를 받고 있다 공세가 자네에게 기울었어 넘추지 말고 파워 플레이 메아 샀으니 잘 지켜보라고 파워 플레이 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 히힛 2단계 퇴근! 일석이족! 적이 무너지고 있다! 퇴근! 퇴근! 자기가 죽으면 남을 죽일 수도 없지 어! 아!